అలాగే గ్రామ పంచాయతీలలో ఇంకా 24-25 సంవత్సరానికి సంబంధించి ఇంటి పన్నులు చెల్లించని వారు కొందరు ఉన్నట్టుగా మా దృష్టికి వచ్చింది. దయచేసి అందరినీ కోరేది ఏంటంటే ఈ మార్చి 25 లోపు తప్పనిసరిగా ప్రతి ఒక్కరు కూడా విధిగా ఎలాగైతే మనము ప్రతి నెల కరెంటు బిల్లు కడతామో అదేవిధంగా హౌస్ ట్యాక్స్ కూడా సంవత్సరానికి ఒకసారి కట్టవలసినటువంటి హౌస్ ట్యాక్స్ కూడా మీరే స్వతహాగా వచ్చి గ్రామ కార్యదర్శికి చెల్లించి తప్పనిసరిగా రసీదు కూడా పొందాలని చెప్పి విజ్ఞప్తి చేస్తున్నాం. అయితే 2019 పంచాయతీరాజ్ చట్టం ప్రకారంగా ప్రతి ఒక్కరు కూడా ఇంటి పన్ను చెల్లించాలి, గ్రామ పంచాయతీ యొక్క సేవలను కూడా వినియోగించుకోవాలని చెప్పి విజ్ఞప్తి చేస్తున్నాం.